কিছু অসুবিধা করের নি? না, এটা কোনো অসুবিধা করে না। আচ্ছা, ফার্স্ট টাইম আপনে ইলা করাইতরা না আরো করাইছইন? না, এটা first time. First time করাইতরা? First time করাইয়ার এখানে। হাইলাকান্দির মাঝে কোনো জায়গা দেখছইন না, কোনো জায়গা দেখছি না, এখানে ফার্স্ট টাইম দেখিয়া এখানে আইয়া আমি। তো আমার তো দেখিয়াও ডর লাগের আপনার। তো এটা যেটা করতরা আপনে, এটা কিতা করতরা এগু? তো যে বড় বড় পিম্পলস আছে না নি? হ্যাঁ, হ্যাঁ। পিম্পলসটা উঠানির লাগি। এইটা দি ফায়দা কিতা হয়? ফায়দা হয় যে ছোট ছোট পিম্পলস আছে না নি? আচ্ছা, আচ্ছা, হ্যাঁ, হ্যাঁ। পিম্পলসগুলা সব উঠি যাইব। ওই দেখুন সব পিম্পলস যেটা আছে, হ্যাঁ। পিম্পলস সবগুলা উঠবো। এটা হলো হেয়ার স্পা, মাথার ড্যান্ড্রাফ, ড্যান্ড্রাফ বা খুশকি, চুল পড়া, এটা সারাইবার লাগি। আসসালামু আলাইকুম প্রিয় ভিউয়ার্স সকল। তো মাত অইলো গিয়া কয়দিন বাদে বাদে চুল আর দাড়ি লম্বা অই যায়, লম্বা হওয়ার বাদে কিতা হয়, সাবধানি শুরু অই যায়, চুল কাটতেও লাগে। তো আজকে এমন একটা নতুন একটা সেলুনো আইছি, আপনারার লগে শেয়ার করমু। আর এই জায়গাটা আমি আপনারারে দেখাই দিলাই, নামটা অইলো গিয়া আপনারা দেখতে পাইতরা highlight gents parlour, এটা দেখতে পাইতরা। জায়গা অইলো গিয়া আপনার হাইলাকান্দি যে ছমাথা আছে, হাইলাকান্দি হসপিটাল পয়েন্ট থাকি যেটা আপনার এটা রতনপুর রোড গেছে, রতনপুর রোড আপনার এখানো আছে আপনার বিএসএনএল একটা অফিস আছে, বিএসএনএল ঠিক আপনারা দেখতে পাইতরা এখানো সামনেও highlight gents parlour আছে। আর এখানো আপনারা দেখতে পাইতরা ওই যে যেটা গল্লি আছে, ও গল্লি বায় ঢুকতে লাগে। আর ঢুকিয়া একটু ভিতরে আমি গিয়া আপনারারে দেখাইয়ার ভিতরে সেলুন আছে। দেখতে পাইতরা আপনারা, আমি আই গেছি সেলুনর সামনে, আর ওটা অইলো গিয়া highlight gents parlour. তো ভিতরে ঢুকমু, ঢুকিয়া বহুত নাম করা একটা সেলুন আমি শুনছি। আর আমি অ্যাকচুয়ালি আমারও চুল দাড়ি লম্বা অই গেছে, এর লাগি কাটাইবার লাগি আইছি। তো ভিতরে যাই, ভিতরে যাওয়ার পরে আপনারারে ভিতরের দৃশ্যগুলা তুলিয়া ধরিয়ার। তো এখন আমি বর্তমানে ভিতরে ঢুকিয়ার, আর ভিতরে ঢুকিয়া অ্যাকচুয়ালি যেলা নাম করা শুনছিলাম, ওলা নাম করা দেখা যার। অ্যাকচুয়ালি দেখইন আপনারা, অনেক সুন্দর একটা সেলুন, বহুত বড়িয়া লাগে দেখতে, মানে দেখতে পারে আপনারা চাইরোদিকে। যদি আপনারা চেয়ারগুলা দেখইন, তে চেয়ারগুলা দেখলে আপনারা বুঝতে পারবা যে কত নামদামি সেলুন আছে। আর এখানো অ্যাকচুয়ালি আমি এখন যে ভিডিও বানাই প্রায় 9টার উপরে বাজের, আমি থুড়া ফ্রি টাইমে বানাই, রাইতে একটু লেটও অইছে আমার। আর আপনারা চাইরোদিকে দেখতে পারা সোফাগুলা লাগাইল আছে খুব সুন্দর সুন্দরভাবে, মানে একটা সোফা আছে, যেটা সোফা মানে আমি হয়তো সামনে কোনোদিন দেখছি না, আজকে সামনে দেখিয়ার। আর এদিকে দেখো মানুষও বইবার, মানে যারা আইবা চুল কাটবার লাগি তারা এখানো আইয়া বইতে পারবা। আর নতুন একটা কিতা একটা মেশিন আনছইন, এগুলার কাজ আমি দাদারে জিকাইমু আর তাইন কাজগুলা কইয়া দিবা। তো অ্যাকচুয়ালি রাত্রে 9টার উপরে বাজে, এখানো আবারও কইয়ার, এর লাগি আপনারা দেখতে পারা যে কাস্টমারগুলার ভিড় কম, আর মানুষ, অনেক মানুষ আমি আইয়া পাইছি, পাওয়ার পরে ফ্রি টাইম আমি ভিডিও বানাইয়ার। আর এখানো দাদা আছইন, যে মালিক, যে আমরার মালিকে সেলুনটা খুলছইন, তান লগে থুড়া শর্টকাট ভাবে মাতি লিমু। দাদা, ভালা আছইন? হ্যাঁ, ভালা আছি। আপনার নাম কিতা? আমার নাম মিঠুন চন্দ্র। আচ্ছা, এই যে সেলুন আমরা অনেকে জানি না, আবার অনেকে জানি, যেমন কি আমারে দুই একজনে কইছইন, অনো ভিতরে একটা সেলুন আছে। আবার পরে আমি জানিয়া আইলাম, আপনার এখানো আজকে কাজ করাই দেখি, অনেক সেলুন আমি কাজ করাইছি, আপনে হয়তো নিশ্চয় জানইন কিবা না ভিডিও বানাই। আর আজকে জানিয়া আইছি ও জিনিসটা যে বহুত মানুষ কাম করে আরাম লাগে, আরাম পাইন। আর এর লাগি কই আজকে আমি নিজে ব্যক্তিগতভাবে কাজ করাই দেখি কিলা লাগে। তো এই সেলুনটা আপনে যারা ইটা তো মেশিন আনছইন, আমি তো ইটা তো মেশিন অন্য কোনোদিন আর দেখছি না, ডাইরেক্ট সামনাসামনি দেখি। এগুলার কাজ কিতা? এটা হলো হেয়ার স্পা, মাথার ড্যান্ড্রাফ, ড্যান্ড্রাফ বা খুশকি, চুল পড়া, এটা সারাইবার লাগি। মানে মাথার চুল পড়লে? চুল পড়া আছে অনেক, ধুলাবালি, মানে মনে করেন, মানে চুলটা পড়ি যায়, মানে প্রায় সময় মানুষের আমরা মানে সিলটি ভাষা, মাইর ভাষায় কই, মনে করো মাথাত বখা অই গেছে। বখা অই যায়। হ্যাঁ, হ্যাঁ। হ্যাঁ, বখা টখা সরাইবার লাগি, চুলটা সফট রাখার লাগি, মানে হেয়ার মানে ক্লিয়ার কাট, মানে একটা একটা থাকতো চুল। একটা একটা থাকতো, সফট থাকতো। তো আমার জানা মতন ফার্স্ট টাইম এটা হাইলাকান্দিত দেখিয়ার এটা মেশিন, আর দাদায় চালাইবা বর্তমানে। আপনারা দেখতে পারা একটা পুতুলর ছবি আছে এখানো, দেখতেও লাগের যে মানুষর ছবি, মানুষর মুখ আলা। আর ওই দেখো মেশিনটা কিলা চালাইন, আজকে তোমাদের সরাসরি আমার ব্লগ থাকি দেখাইমু, ফার্স্ট থাকি লাস্ট পর্যন্ত, ফার্স্ট থাকি শেষ পর্যন্ত আপনারা আজকে যদি ব্লগটা দেখিয়া যাইন, তে বুঝতে পারবা। আর এটা কোন জায়গাত পড়ছে আমি ভিডিও ফার্স্ট টাইমে কইয়া দিলাইছি। এখন বর্তমানে একজন কাস্টমার আছইন, তানে এই মেশিন দিয়া কাজগুলা করবা। তো এটা যেটা করতরা আপনে, এটা কিতা করতরা এগু? তো যে বড় বড় পিম্পলস আছে না নি? হ্যাঁ, হ্যাঁ। পিম্পলসটা উঠানির লাগি, এটা হাইড্রোফেশিয়াল। মানে পিম্পলস মানে কিতা শর্টকাট ভাবে বুঝাইন আমরারে? শাল, শাল। শাল উঠানি, হ্যাঁ। না নি? এটা যার শাল আছে, তার শাল উঠাইতে লাগবো এটা দিয়া। শাল উঠাইতে লাগবো। পুরা উঠি যাইবো নি? পুরা উঠি যাইবো। এটা দিয়া মানে যখন ইলা করবা, তখন স্কিনর কোনো প্রবলেম আয় নি? না, এটা স্কিনর কোনো প্রবলেম নাই। শাল পুরা উঠিবো? শাল পুরা উঠিবো। তো এই যেটা মেশিন, এটা হাইলাকান্দির মাঝে আর আছে নি কোনো জায়গা? না, এটা হাইলাকান্দির মাঝে প্রথম। প্রথমবার আইছে? প্রথম। তো দেখতে পাইতরা বর্তমানে আমি আপনারারে দেখাইয়ার, দেখইন শাল কিভাবে উঠানি হয়। আর কয়েকটা কাজ আছে এই জিনিসর, মানে আর কিতা কিতা কাজ হয় জানইন নি এটার আপনে? এটার মধ্যে তো পিম্পলস উঠবো, ফেস গ্লো আইবো, হাইড্রোফেশিয়াল মতলব ফেসের মধ্যে এরকম ছোট ছোট শাল আছে না নি? হ্যাঁ, শাল হ্যাঁ। যতগুলো আছে সবগুলো শাল উঠবো, ফেসের মধ্যে গ্লো আইবো মোটামুটি। আচ্ছা, এটা পুরা মানে ফার্স্ট থেকে লাস্ট পর্যন্ত এটা দিয়া কাজ করতে হইলে বা যে কোনো আমার যদি ভিউয়ার্স আইন ভিডিও দেখিয়া, দেখার পরে তাইন যে মনে করেন শাল উড়াইবা বা যে কোনো তান কাজ করাইবা, করানির পরে এখানে চার্জ কত টাকা আইবো এটার? চার্জ লোয়েস্ট 1500 টাকা রাখবো। মানে লোয়েস্ট 1500 টাকা? লোয়েস্ট 1500 টাকা। মানে যদি কেউ ভিডিও দেখিয়া আইন তে 1500 টাকা অইবো? 1500। না আরো কমবো? না, যদি কেউ ভিডিও দেখিয়া আইন তে 1500 টাকা অইবো, আর ভিডিও ছাড়া অইলে তোমার 2500 টাকা পড়বো। অত বেশি প্রাইস? এইটা দি ফায়দা কিতা হয়? ফায়দা অয় যে ছোট ছোট পিম্পলস আছে না নি? আচ্ছা, আচ্ছা, হ্যাঁ, হ্যাঁ, হ্যাঁ। পিম্পলসগুলা সব উঠি যাইব। ওই দেখুন সব পিম্পলস যেটা আছে, হ্যাঁ। পিম্পলস সবগুলা উঠবো। পুরা একদম। প্লাস, হ্যাঁ, শালে যে স্পট যেটা পড়ি যায়, স্কিনে একটা শালের একটা স্পট পড়ে না নি? স্পটটা উঠাই দিব। এটা তো আমার জানা মতন বা আরো আমি দুই চার জনের কাছে জানছি যে এটা হাইলাকান্দির মাঝে আর নাই। না, না, এটা first. First time আইছে? ফার্স্ট টাইম আইছে। তো আপনারা দেখতে পাইছইন, খুব সুন্দরভাবে তাইন উঠাইতরা। আর ভাইরে ভাই, কিতা দেখলাম এটা, অতদিন তো ইলা কোনোদিন আমি দেখছি না। এখন দেখো, ফার্স্ট টাইম দেখো, মুখর মধ্যে লাইট জ্বলে দেখা নি, বুঝা যার ভাই, কারেন্ট লাগি দিব না কিতা? না, না, কারেন্ট। শর্ট আইতো না কারেন্টে? কোনো শর্ট আইতো। যদি কারেন্টও লাগি যায়, তে কিতা করা? কারেন্টও লাগতো না। লাগতো না, না নি? ও দেখতে পারে লাল, নীল, মানে কত জাতর মানে লাইটিং, পুরা একদম। আচ্ছা, এইরকম লাইটিং হইলে কিতা হয়? স্কিনটা তোমার ইয়ে করে। মানে সাফা করে? স্কিন সাফা করে না, স্কিনটা তোমার ড্রাই করে। মানে ড্রাই করে। মানে এগু খোয়ানির পরে, খোলার পরে মানে পুরা সুন্দর লাগবো দেখতে ফেস। সুন্দর লাগবে। তো দেখতে পারে একদম মানে সুন্দরভাবে লাইট জ্বলে। এটা তো দেখি আমার ডর লাগে, ফার্স্ট টাইম ইলা দেখি, বুঝছো না নি? আমার তো আমি লাগাইতাম না ভাই, আমার নিজেরও ডর করে দেখিয়া। দেখো। এবার কিচ্ছু নাই। ভাই, আপনার কিছু অসুবিধা করের নি? না, এটা কোনো অসুবিধা করে না। আচ্ছা, ফার্স্ট টাইম আপনে ইলা করাইতরা না আরো করাইছইন? না, এটা first time. First time করাইতরা? First time করাইয়ার এখানে। হাইলাকান্দির মাঝে কোনো জায়গায় দেখছইন না, কোনো জায়গা দেখছি না। এখানে ফার্স্ট টাইম দেখিয়া এখানে আইয়া আমি তো আমার তো দেখিয়াও ডর লাগে আপনার এটা লাগানি কারেন্টের মধ্যে, আপনার ডর লাগে না নি? না, আমার ডর লাগে না আর কি। আচ্ছা, এগু লাগাইছো বর্তমানে কিলাখান লাগে আপনার? কোনো মানে আরাম লাগে নি না কিলা লাগে, আপনে কইতে পারবা নি? না, আরামও লাগে আর কি। মোটামুটি একটা আরাম লাগে। আরাম লাগে। তো আপনারা নিশ্চয় জানেন যে সেলুনে যে কোনো কাজ করাইতে হইলে মানে ঘুমাইও নিবার। ঘুম তো আয়। খুব আরাম লাগে না? হয়, আরাম লাগে এটা। যেগুলো আপনারা প্রোডাক্ট দেখতে পাইতরা, এটা হইলো গিয়ে হাইড্রো ফেশিয়ালের প্রোডাক্ট। ওইটা, এটা ইউজ করিয়া এরপরে তারা যেটা কাজ আছে, এটা কাজটা করইন। আর আমি অ্যাকচুয়ালি আজকে ফার্স্ট টাইম এই হাইলাকান্দির মধ্যে একটা মানে আচানক কইতে গেলে চলে আর কি, আচানক একটা মেশিন দেখাইলাম। এই মেশিনগুলো আগে আমরা কলকাতা বা গুয়াহাটি বা বড় বড় সিটি দেখা যাইতো। এখন যে এই মেশিনটা আমরা হাইলাকান্দিত আনছইন, মানে অনেক ভিউয়ার্সর লাগি, অনেক ভাই বন্ধু অলর লাগি, মানে বহুত একটা ফ্যাসিলিটি জিনিস লইয়া আইছইন তারা। তো এই জিনিসটার দাম কত টাকা হইব দাদা? এটার দাম স্টার্টিং 24,000 তনে আছে, মানে লোয়েস্ট আর কি। আপনার মাথাত মানে এই জিনিসটা কিলা আইলো যে এই জিনিস আবার পরে যে আমরা হাইলাকান্দি মানুষে কাজ করাইবা নি বা অত টাকা আপনে খরচ করতরা এটা লইয়া, যে এই জিনিসটা আমি অত টাকা ঢুকাইয়ার, এই জিনিসটা আমার পয়সাটা বারইব নি বা এই জিনিসটা এই কাজ করাইবা নি? হাইলাকান্দির মধ্যে তো আনছে না কেউ, আমার এটাও আর কি মনে একটা শখ আছিল যে আজকে এটা আনি আমি, আনার পরে মনে করেন সবেও কম বেশ একটা আনার পরে তো একটা মানে চলবো, এটা আমার বিশ্বাস আছে। হ্যাঁ। তো আপনে আমার ব্লগও কিতা কইতা চাইবা, যারা ভাই বন্ধু হকলে ভিডিও দেখবা, তারা কিতা আমি ওটাও কইতে চাই আর যে আমি একটা জিনিস আনছি হাইড্রোফেশিয়াল, যাতে এটা সবে ভিডিওটা দেখিয়া সবে যাতে সহযোগিতা করি আমার এটা তাতে সুন্দরভাবে আইয়া একদিন না হইলেও করাইয়া টেস্ট করি টেস্ট করে দেখবা। দেখার লাগি। কিরকম লাগে আর কি? কিরকম লাগে তো জিনিসটা। আপনে আপনার মুখ থেকে একবার মানে অ্যাড্রেসটা দিলেন, কোন জায়গায় পড়ছে এটা? এটা পড়ছে, আমি আরপি রোড পড়ছে, বিএসএনএল এক্সচেঞ্জর মানে লাগাইয়া গল্লিটা। লাগা গল্লিটা, বিল্ডিং মাজার ভাইয়া কমপ্লেক্সর ওই বিল্ডিং। তো আমি নিজে ফার্স্ট টাইম দেখছি, দেখি আমার মানে অচম্বিক লাগছে একটা মেশিন, যে মেশিন আমরা আগে কলকাতা দেখতাম বা গুয়াহাটি দেখতাম বা বড় বড় শহরে দেখতাম, আর আজকে ফার্স্ট টাইম হাইলাকান্দি দেখলাম, দেখার পরে একটা আনক্কা মতন লাগছে আর সিলটি ভাষায় বুঝবার হয়তো। তো এখন আমি ফার্স্ট টাইম কইছিলাম ভিডিওর ফার্স্টে যে চুল কাটাইতাম, দাড়ি কাটাইতাম, খাজুয়ায় না মানে কাটিলে আর লম্বা হওয়ার বাদে তো বুঝবার হয়তো জ্বলে খাজুয়ায় কিতা কিতা। তো অ্যাকচুয়ালি সেলুনটা দেখি আমার খুব বেশি ভালা লাগছে। আপনারা নিজে দেখতে পারা, উপরে দিয়া লাইটগুলা দেখতে পারা, পুরা লাইটিং বাইটিং করা আর পুরা AC showroom. Actually চুল কাটারও প্রাইস বেশি রাখইন না, এসি থাকা সত্ত্বেও মোটামুটি কম রাখইন। আমরা অনেক সেলুনও চুল কাটিছি, দাড়ি কাটিছি, তবে হিলা যেভাবে মানে স্টাইলিশ সেলুন, যেভাবে তারা টেকা রাখইন না, তারা টেকা রাখইন মানে একদম প্রাইসটা একদম মানে নর্মালি রাখইন। তো আমার প্রিয় বন্ধুরা, ফাইনালি আমার আপনারা দেখতে পাইতরা দাড়ি উড়ি কাটা শেষ, চুল উল কাটা শেষ। আর কিলা হইছে কমেন্টও জানাইও। আর আজকে মিঠুন দায় খুব সুন্দর করি কাটাই আইছইন। যদি ভিডিওটা ভালা লাগে থাকে বেশি বেশি করি শেয়ার করি সবাই দেখার সুযোগ করি দিও। নেক্সট কোনো ভিডিওতে আবার জলদি।